ভাই। কিতা রে? মাইরে লইয়া কাইল রাইত রে বা ভাই হসপিটাল গেছলাম, ডাক্তরে অপারেশন ডিক্লিয়ার দিলাইছে, অখন টেকা 1 লাখ লাগে, আমি টেকা 50,000 এগু মিলাইছি, তুমার গেছে আইছি, টেকা 50,000 এগু দেও না। 50,000 টেকা? ওই আমি অত টেকা কানো পাইতাম? আর তুই পয়সা ঋণ খুজিতে কিরে? মাইর যেতা সম্পত্তি আছিল, ইতানু তোরে দিলাইলাম। প্রত্যেক বছর খেত করিয়া 10-20 হাজার টেকা পাস, ইতা টেকা কানো গেছে? মাত তো ঠিক আছে রে বা ভাই, আমি বছরর লাস্টে 10-20 হাজার এগু পাই। আচ্ছা, তুমি নিজে কও চাইন, অত 10-20 হাজারে মাইর অয়নি? মাই আল্লার 12 মাস বেমারি, তানো হর মাসো 2-3 হাজার টেকার দোয়াই লাগে। হুরু বেমার তো আমি তুমারে ইতা কইও না, অখন মাইর অপারেশন ডিক্লিয়ার দিলাইছে, অউ আমি টেকা 50,000 লাগি তুমার গেছে আইছলাম। ওই তুই ইতা কিতা মাতস? মাইর 2-3 হাজার টেকা মাসো লাগি যায়নি দোয়াইত? আমার গেছে যেতুকু আছলা, 1 টেকার গ্যাসর গুল্লিও লাগছে না, 5টা বছর রইয়া গেলা। আর তোর গেছে যাইতেও 2-3 হাজার টেকার মাসো লাগি যায়নি। ভাই, ইতা মাত অখন না মাতিলে অয় না নি? তুমি পারলে টেকা দেও, মাই হসপিটাল, আর্জেন্ট টেকার দরকার। ডাক্তরে কইছে বিয়ালকুর ভিতরে টেকা উকা লইয়া যাইতাম। নাই রে, আমার গেছে টেকা নাই। মাইর সম্পত্তি যেতা আছে, অতা পারলে গিয়া বেচ, বেচিয়া ইয়ে কর। আমার গেছে টেকা নাই। দিতে পারতায় না নি ভাই? না, আমার গেছে টেকা নাই, দিতে পারতাম না। আচ্ছা, অইবো। আরে, মাতিলেও না। আরে, রোশান, এই, অত টেনশনো কই যাস? কিতা কইতাম রে ভাই, মাই বেমার হসপিটাল, টেকার লাগি খুব বেশি টেনশন করিয়ার। ভাইর গেছে গেছলাম, তানোর গেছেও পাইছি না। টেকা 1 লাখ লাগে, মাইর অপারেশন করাইতাম অউ বিয়ালকুর ভিতরে, অউ টেকা 50,000র দৌড়ে বার অইছি রে ভাই। কিতা মাতস ইতা? তোর ভাইয়ে নু মাটি লইতো করি ঘুরের, তোর ভাইর গেছে কিতা টেকা নাই নি? টেকা আছে কি নাই জানি না রে ভাই, অউ যেন মাইর অত বড় সিরিয়াস বেমার হুনছইন, এর বাদেও তানোর গাতও লাগছে না, ডাইরেক্ট আমারে নাই কইয়া অত বার করি দিলাইছে। ইতা টেকা দি হে করতো কিতা, যে টেকায় তার মা বাঁচার না? তুই অখন ইতা মাত, তুই পারলে আমারে টেকা 50,000 এগু দে, আমি আমার মারে বাঁচাই, বাদে তোরে আমি আমার জান বেচিয়া অইলেও তোর টেকা 50,000 আমি ঘুরাইয়া দিমু। কইছত তো রে ভাই, ঠিক আছে, কিন্তু বর্তমানে আমার গেছে 1 টেকাও নাই, আমি তোরে কিলা দিতাম? কিন্তু তোরে বুদ্ধি এগু দিতাম পারমু। তোর মা বাঁচিলে তুই ভবিষ্যতে বউত মাটি মিরাশ কামাইতে পারবে। তোর মার মাটি 1 বিঘা আছে রে, অগুন বেচিলা। তুই তো মাটির গফ করে রে বা ভাই, আমি মা বাঁচাইতে অইলে আমার কিডনি বেচিলাম অনে, কিন্তু দিনে দিনে আমি মাটির কাস্টমার কানো পাইমু, বেচিয়াও যেন বিয়ালে টেকা লাগে। তুই মাটি বেচবে নি কাস্টমার পাইলে এখন? ওই, ওই, মাটি বেচবে নি কেন এক মাত আছে নি রে বা ভাই, 10 লাখ টেকার মাটি আমি 5 লাখ টেকা বেচিলিমু, আমার মা বাঁচানি জরুরি, মাটি জরুরি না। আচ্ছা, ঠিক আছে, বর্তমানে তুই বাড়িত যা, আমি কাস্টমার লইয়া তোর বাড়িত আইয়ার। আয়, আয়, জলদি আইস। ওই বাজা। ওই রোশন, কান তনে আছ রে? না, ও আমরা বড়জনর বাড়িত গেছলাম রে। তোরে অত টেনশন বুঝা যায়, কিতা অইছে না কিতা? ওরে ভাই, বিরাট টেনশনো আছি, আমার মা হসপিটাল, তুই আমারে টেকা 50,000 এগু থাকলে দেস না, আমি তোরে দিলাইমু যেছা করলে। তুই রে বা এমন টাইমত খুজিছত, আমার গেছে রে ভাই বর্তমান অবস্থাত 1 টেকা এগু নাই রে। তে এক কাম কর, মাটি তুরা লইতে পারবে নি? দূর বেটা, আমি তোরে টেকা 50,000 ঋণ দিতাম পারিয়ার না, আর আমি তোর মাটি লইলিমু। আমার গেছে বর্তমান অবস্থাত রে ভাই 1 টেকা এগু নাই, আর নাইলে তোরে আমি ঋণ দিলাম অনে। আচ্ছা, অইবো তে যা। অইবো তে আর যা। আমির ভাই, ও আমির ভাই। ওই, কিগু রে? ও ভাই, আয় ভিতরে আয়। কিতা অইছে? মাটি তুরা বিকিত, লইতায় নি? বালা সেন্টারর মাটি নি? ওই, ও তো তুমার লগর সিরির মাটি। দূর, লগর এক সিরি তো ভাইর, আর এক সিরি আমার মাইর। ও তো অগুন, অগুন তুমার ভাইয়ে বেচিতো। না রে, তে আর ইগুন লওয়া যাইতো না, তুই অইন্য বায় মাটি পাইলে কইস। হে অউ আধা ঘন্টা অর না, আইয়া গেছে 50,000 টেকা নিতো, আমি কইছি 1 টেকাও নাই আমার গেছে। এখন যুদি মাটি লই, তে হে কিতা কইবো? আরে আমির ভাই, হে 10 লাখ টেকার মাটি এখন 5 লাখ পাইলে ছাড়ি দিবো কর। কিতা মাতস? ওই। তে তুই এক কাম করস না, কিতা? তোরে আমি টেকা 10-20 হাজার দিমু লাগে, তুই সামনে যা, গিয়া তোর মানুষ এগিয়ে মাটি লইতো অলা ক। এখন আমি যুদি ডাইরেক্ট সামনে যাই, হে কইবো, "অউ 50,000 টেকা আনাত গেছি, এখন মাটি বেচা হুনিয়া মাটি লওয়াত আইছইন, অইলে 50,000 টেকা দিছইন না।" তুই গিয়া তোর মানষর কইয়া মাটি অগুইন ল। ও, ইলা লওয়া তো যাইবো, অইলে তার নু এখন আর্জেন্ট টেকা লাগে। তে তো এক কাম কর, তুই এখন টেকা 2 লাখ নে, নিয়া তারে বইনা দে, আর ক বাকি টেকা কাগজ কুগজ করতে সময় দিমু। তে তো ঠিক আছে, তে দেও, টেকা দেও। ও নে, টেকা 2 লাখ। ইনো পুরা 2 লাখ টেকা আছে, হ্যাঁ? তুই বইনা করিয়া, কাগজপত্র রেডি করিয়া, তারে কইস টেকা পাইবো। এখন অগুইন অ্যাডভান্স নিতো, যা। আচ্ছা, আর আমার করি কইস না, উল্লেখ করিস না, আনা বেড়া লাগি যিবো। আচ্ছা, অইবো। হ্যাঁ।